그룹 방탄소년단의 전국의 솔로 데뷔곡 세븐이 영국 오피셜 싱글 차트 톱 100에서 24위로 5주 연속 차트에 진입했습니다. 세븐은 3위로 톱 10에 처음 진입한 이래 13위, 29위로 하락했다가 25위, 24위로 차트 역주 행중입니다. 전국의 세븐은 세계 최대 스트리밍 플랫폼 스포티파이의 위클리 톱성 글로벌에서 5주 연속 1위를 차지했습니다. 뷰의 솔로곡 러브미 어게인과 레이니 데이지는 각각 11위와 20위로 진입했습니다.